السلام عليكم ورحمة الله وبركاته. الله أكبر، الله أكبر، الله أكبر، الله أكبر. أشهد أن لا إله إلا الله. أشهد أن لا إله إلا الله. أشهد أن محمدا رسول الله. أشهد أن محمدا رسول الله. حي على الصلاة. حي على الصلاة. حي على الفلاح. حي على الفلاح. الله أكبر، الله أكبر. لا إله إلا الله. الحمد لله الذي نور بهدايته قلوب أهل السعادة، وأشهد أن لا إله إلا الله وحده لا شريك له، وأشهد أن محمدا عبده ورسوله. اللهم صل وسلم وبارك على محمد وعلى آله وصحبه أجمعين ومن تبعهم بإحسان إلى يوم الدين. أما بعد، فاتقوا الله تعالى وأطيعوه. قال الله تعالى: وأطيعوا الله والرسول لعلكم ترحمون. ﷲގެ އަޅުތަކުންނޭ، ތިޔަބައިމީހުން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަށް ތަޤްވާވެރިވެލައްވާ. އަދި އެއަށްފަހު ދަންނާށޭ، ޙައްޖު މަހުގެ ފުރަތަމަ 10 ދުވަހަކީ މާތް ﷲ މި ދުނިޔޭގަ ލައްވާފައިވާ އެންމެ މާތް ދުވަސްތައް. ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޙަދީޘްފުޅު ކުރައްވަނީ، أفضل أيام الدنيا أيام العشر. ދުނިޔޭގައިވާ އެންމެ މާތް ދުވަސްތަކަކީ ޙައްޖު މަހުގެ 10 ދުވަހެއް. މި ދުވަސްތަކުގަ ކުރާ ޞާލިޙު ޢަމަލުތަކުގެ ސަވާބާ ދަރުމަ އިތުރުވެ، މަތިވެރިވެގެން ވޭ. ކީރިތި ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޙަދީޘްފުޅު ކުރައްވާފައިވާ ބަސްފުޅެއްގެ މާނާގަ ވޭ، ޙައްޖު މަހުގެ ފުރަތަމަ 10 ދުވަހުގަ ތިބާ ކުރާ ހެޔޮ ޢަމަލަށްވުރެން އަރަހުށި މާތް ﷲގެ ޙަޟްރަތުގަ މާތްކަން ބޮޑު ސަވާބު އިތުރު އެހެން ޢަމަލެއް ނުވޭ. ލޮބުވެތި މުސްލިމް އަޚުންނޭ، މި ދުވަސްތަކުގަ ކުރުން މޮޅު އިތުރު ޢަމަލުތަކުގެ ތެރޭގަ ރޯދަ ހިފުން ހިމެނޭ. ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ އަނބިއަނބިކަނބަލުންގެ އަރިހުން ވާރިދުވެގެން އައިސްފަވޭ، އެކަލޭގެފާނު ޙައްޖު މަހުގެ ފުރަތަމަ ނުވަ ދުވަހާ، ޢާޝޫރާ ދުވަހާ، ކޮންމެ މަހަކު ތިން ދުވަހު ރޯދަ ހިއްޕެވި ކަމަށް. އަދި ވަކިން ޚާއްޞަކޮށް ޢަރަފާތް ދުވަހުގެ ރޯދައިގެ މަތިވެރިކަން ބަޔާން ކުރައްވާ، ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޙަދީޘްފުޅު ކުރައްވަނީ، صيام يوم عرفة يكفر السنة الماضية والباقية. މާނައީ، ޢަރަފާތް ދުވަހު ރޯދަ ހިފުމަކީ ވޭތުވެ ދިޔަ އަހަރާ އަންނަން އޮތް އަހަރުގެ ފާފަތައް ﷲ ތަޢާލާ ފުއްސަވާދެއްވާނެ ކަމެކޭ. ލޮބުވެތި މުސްލިމް އަޚުން، އިޚްލާޞްތެރިވެ ކުރާ ހެޔޮ ޢަމަލުން މެނުވީ އާޚިރަތްދުވަހުގެ ބާއްޖަވެރިކަމެއް ނުލިބޭނެ. އެހެންކަމުން އަޅުގަނޑުމެން ކުރާ އަޅުކަމަކީ ހަމައެކަނި ﷲ ތަޢާލާއަށް ކުރާ އަޅުކަމަކަށް ހަދަން ޖެހޭނެ. އަދި ޝިރުކު ކުރުމާ ޝިރުކުގެ އަހުލުވެރިންގެ ކިބައިން ބަރީއަވާން ޖެހޭނެ. އިޚްލާޞްތެރިކަން ފަނޑުކޮށް، ކިލަނބުކޮށްލާ ފަދަ އެންމެހާ ކަންކަމުން ދުރުވެ، ރައްކާތެރިވާން ޖެހޭނެ. ދެއްކުންތެރިކަމާ، މުޖުތަމަޢުގަ އެމީހެއްގެ އަޑު އެރުވުން ފަދަ ކުޑަ ޝިރުކުތަކަށް ޖާގަ ދެވިގެން ނުވާނެ. ލޮބުވެތި މުސްލިމް އަޚުންނޭ، ދުނިޔެ މިވަގުތު ކުރިމަތިވެފަ މިވާ ބަލިމަޑުކަމުގެ ސަބަބުން މިއަހަރު ޙައްޖުގެ އަޅުކަން އަދާކުރުމަށް ނިޔަތްގަނެފައިވާ އެތައް ބަޔަކަށް ޙައްޖަށް ދެވޭގޮތް ނުވިކަމުގަ ވިޔަސް، ފަރުޟު ޙައްޖުވުމަށް ނިޔަތްގަނެ، އެކަމަށް ވާންޖެހޭ ތައްޔާރީތައް ވެފައިވާ ފަރާތްތަކަށް ﷲގެ ޙަޟްރަތުން ދަރުމަޔާ ޘަވާބު ލިބޭ ހުށި. އަދި އަމިއްލަ ވަޒަނުގަ ތިބި ކަމުގަ ވިޔަސް، ޙައްޖު މަހުގެ ފުރަތަމަ 10 ދުވަހުގެ ދަރުމަޔާ ޘަވާބު ލިބިގަތުމަށް މަސައްކަތްކުރުމުގެ މަގު ﷲ ތަޢާލާ ވަނީ އަޅުގަނޑުމެންނަށް ތަނަވަސް ކުރައްވާ ފަހި ކުރައްވާފަ. ލޮބުވެތި މުސްލިމް އަޚުން، އިސްލާމް ދީން އެހެން ދީންތަކުގެ މައްޗަށް ފާޅުވެ މަތިވެރިވެގެންވޭ. މާތް ﷲ ވަޙީ ކުރައްވާފައިވާ ބަސްފުޅެއްގެ މާނާގަ ވަނީ، އެކަލާނގެއީ ތެދުމަގާ ޙައްޤު ދީނާގެން އެކަލާނގެ ރަސޫލާ ފޮނުއްވި ރަސްކަލާނގެ. އެއީ އެންމެހާ ދީންތަކުގެ މައްޗަށް އެ ދީން ފާޅުކުރައްވާ މަތިވެރި ކުރެއްވުމަށްޓަކައި ހެކިވެވޮޑިގެންވާ ކަލޯ ކަމުގަ ﷲ ފުދޭ. أقول قولي هذا وأستغفر الله العظيم لي ولكم فاستغفروه إنه هو الغفور الرحيم. الحمد لله على إحسانه، والشكر له على توفيقه وامتنانه، وأشهد أن لا إله إلا الله وحده لا شريك له، وأشهد أن محمدا عبده ورسوله الداعي إلى رضوانه، صلى الله وسلم وبارك على محمد وعلى آله وصحبه أجمعين. أما بعد، فاتقوا الله تعالى واخشوه. އެއަށްފަހު ދަންނާށޭ، ތިޔަބައިމީހުން ﷲ އަށް ބިރުވެތިވެ ތަޤްވާވެރިވާށޭ، ލޮބުވެތި މުސްލިމް އަޚުންނޭވެ. ޙައްޖު މަހުގެ ފުރަތަމަ 10 ދުވަހުގެ މާތްކަމާ މަތިވެރިކަން ގިނަގުނަ. މި 10 ދުވަހުގެ ތެރޭގަ ކުރުން އިތުރުވެގެންވާ ޢަމަލުތަކުގެ ތެރޭގަ ﷲ އަށް ޒިކުރު ކުރުން އިތުރު ކުރުން ހިމެނޭ. ޒިކުރު ކުރުމަކީ މަތިވެރި މާތް އަޅުކަމެއް. ކުފްރުގެ ނުބައި އަނދަވަޅަށް ވެއްޓުމުންނާ، ޝައިޠާނާގެ މަޅީގަ ޖެހުމުންނާ، ނަރަކައިގެ ވޭންދެނިވި ޢަޛާބުން ރައްކާތެރިކޮށްދޭ ވަރުގަދަ އައްޑަނައެއް. ﷲގެ ރަޙްމަތާ މަލާއިކަތުންގެ ހެޔޮ ދުޢާ ލިބި، އެކަލާނގެ މަދަދާ ތައުފީޤު އެމީހަކަށް ލިބިގެންދާނޭ ކަމެއް. މުސްލިމް އަޚުންނޭވެ. ލޮބުވެތި ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމައަށް ޞަލަވާތް ކިޔެވުމަށް ﷲ ތަޢާލާ ވަނީ އަޅުގަނޑުމެންނަށް އަމުރު ކުރައްވާފަ. އެކަލާނގެ ވަޙީ ކުރައްވަނީ، إن الله وملائكته يصلون على النبي يا أيها الذين آمنوا صلوا عليه وسلموا تسليما. اللهم صل وسلم وبارك على محمد وعلى آله وصحبه أجمعين. ހައްދަވާ ބޮޑުކުރެއްވި ރަސްކަލާކޮ، އަޅަމެންނަށް ހިދާޔަތާ ތަޤްވާވެރިކަން ދެއްވާނދޭވެ. އަޅަމެންގެ ހިތްތައް އެކުވެރި ކުރައްވާ، ރުޅިވެރިކަމާ ޢަދާވާތްތެރިކަން އަޅަމެންގެ ތެރެއިން ނެތި ކުރައްވާނދޭވެ. އަޅަމެންނަކީ އިސްލާމް ދީނަށް ލޯބިކުރާ، އެ ދީނުގެ ކަންކަމަށް ފަރުވާތެރިވާ ބަޔަކު ކަމުގަ ލައްވާނދޭވެ. ހައްދަވާ ބޮޑުކުރެއްވި ރަސްކަލާކޮ، ކޮރޯނާ ވައިރަހުގެ ނުރައްކަލާ އެންމެހާ ރޯގާތަކާ ބަލިމަޑުކަމުން އަޅަމެންގެ ރާއްޖެއާ މުޅި އިންސާނިއްޔަތު ރައްކާތެރިކުރައްވާނދޭވެ. މިކަމާ ގުޅިގެން ރާއްޖެއަށް ކުރިމަތިވަމުންދާ އިޤްތިޞާދީ ހީނަރުކަން ފިއްލަވާ، އަޅަމެންނަށް ދެއްވާ ރޯދި ބަރަކާތުގަ ބަރަކާތްލައްވާނދޭވެ. ހައްދަވާ ބޮޑުކުރެއްވި ރަސްކަލާކޮ، އިސްލާމް ދީނާ ދުނިޔޭ ކަންތައްތައް އިޞްލާޙުގެ މަގުން ހިންގެވުމަށް އިބަރަސްކަލާނގެ ޚިޔާރު ކުރައްވާފައިވާ ފަރާތްތަކަށް ހިދާޔަތް ދެއްވާނދޭވެ. އަދި ނަޞްރާ ތައުފީޤު ދެއްވާނދޭވެ. އަޅަމެންގެ ތެރެއިން މަރުވެ ގޮސްފައިވާ މީހުންނާ ދިރިތިބީންގެ ފާފަ ފުއްސަވާ ރަޙްމަތް ލައްވާނދޭވެ. اذكروا الله العظيم الجليل يذكركم، واشكروه على نعمه يزدكم، وادعوه يستجب لكم، ولذكر الله أكبر، والله يعلم ما تصنعون. وأقم الصلاة. الله أكبر، الله أكبر. أشهد أن لا إله إلا الله. أشهد أن محمدا رسول الله. حي على الصلاة، حي على الفلاح. قد قامت الصلاة، قد قامت الصلاة. الله أكبر، الله أكبر. لا إله إلا الله. استووا واعتدلوا. ހުރިހާ ބޭފުޅުން ވެސް ސަފްތައް ސީދަލަށް ހެއްދެވުމަށް ދަންނަވަން. ބޭރުގަ ނަމާދު ކުރައްވާ ބޭފުޅުން ތިއްބެވި ނަމަ، ސީދަލަށް ސަފްތައް ހައްދަވާ، އިމާމާއަށްވުރެ ކުރިއަށް އެއްވެސް ބޭފުޅަކު ނޭރުއްވުން އެދެން. الله أكبر. الحمد لله رب العالمين. الرحمن الرحيم. مالك يوم الدين. إياك نعبد وإياك نستعين. اهدنا الصراط المستقيم. صراط الذين أنعمت عليهم غير المغضوب عليهم ولا الضالين. آمين. إذا جاء نصر الله والفتح ورأيت الناس يدخلون في دين الله أفواجا فسبح بحمد ربك واستغفره إنه كان توابا. الله أكبر. سمع الله لمن حمده. الله أكبر. الله أكبر. الله أكبر. الله أكبر. الحمد لله رب العالمين. الرحمن الرحيم. مالك يوم الدين. إياك نعبد وإياك نستعين. اهدنا الصراط المستقيم. صراط الذين أنعمت عليهم غير المغضوب عليهم ولا الضالين. آمين. قل هو الله أحد، الله الصمد، لم يلد ولم يولد، ولم يكن له كفوا أحد. الله أكبر. سمع الله لمن حمده. الله أكبر. الله أكبر. الله أكبر. الله أكبر. السلام عليكم ورحمة الله. السلام عليكم ورحمة الله. أستغفر الله، أستغفر الله، أستغفر الله. أنت السلام، السلام.